Ο τσουπάνων των Σιμονγκών έβρενα γρέιδα αυκά σε έναν βουνόν. Ένα μικρό κοπάδ, ήσυχα, τρομαγμένα, επάγωσανε τα καημένα. Χάρητε, αΐκα έμορφα που είναι, τώρα το κοπάδι θα πληθύν. Κι θα τρώγω, κι θα πίνω, τα έμορφα εειδόπα κι θα αφήνω. Ο τσοπάνων με το κοπάδ να ζει, τρώει κρέας, γάλαν πίν, όλον το χρόνον εσβούτερον και τυρίν, τα μαντρία καθαρής, το καλοκαίρ χορτάρθερης. Τώρα ασαπρόγαταν το κόφτο φαΐν, πέρα το και πάει σαγρέιδα, σορασίν. Λέει με θεμά πάντα ευρικό άκραν, το πρόγατον στο χορτάρ ορμά δια το τυλάχταν. Την ημέραν κάμποσα φοράς τρες τη μισαφίρτς να φας. Έρθεν η άνοιξη, τα γρέιδα έφυγαν σορασίν, ζωηρά και χορτασμένα. Τα πρόγαταν το ίσεν, εψόφισαν τα καημένα. Τσοπάνε, το ταπιά της πρέπει να λάεις, αντί τα άγρια να φάεις και ας παρακαλούνε, τέρεν τα ήμερα να μη ψοφούνε.